हमें साला जंगली डाको हमें तो साला दो जंगल डाको वो होती सही जंगल जले थैला बाघो हमें शिकार खोजती শিকার हमें শিকার খোঁজকে যাবি খোঁজ তোর যদি এটি ভালো দশা আছে তুই এই জায়গা ছাড়ি চালি যা রাজ্যে তেমেতি অবস্থা করবি সালা তুই তো জীবନରେ ভাবি পারিব না। সবাই সালা হারাম দাদা এই জনে হচ্ছে বলিয়ার নাগনো হে সত ফলে মরিরক নাগ ঠারু আহুরি ভয়ঙ্কর ভলর ভলর কହୁଛି ଏ ଜାଗା ଛାଡ଼ି ଚାଲି ଯା କାକା କେମିତି ଭାବରେ ଚୋଟ ମାରିବି সালা পানি পিবাকো মান্য ভুলি যাবে ହଁ তো এই বারু গোটে বিষধর নাগ সর্প ଭାଇ ହଁ অপায় মনে রাখ মো হচ্ছে গোটে নেউল অপায় গোটে ফুটার নেউল প্লাটকায় সর্পকো খণ্ড বিখণ্ডিত করে সালা মত হচ্ছে 6 ফুটর নেউল কেতে কেতে খণ্ড করিবি তো মনরে থরে ভাবিকি দেখ ବାବା বড় যা এই সারা ইচ্ছা খেয়া কুকুর এମିତି না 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 মানবনি ଆମେ ମୋ ରାସ୍ତାରେ ହଟେଇ ଦେ এ এই ଛୋଟିଆ କାମ ଯଦି କରିଦେବୁ এ ମୁଁ ତତେ 5 ଲକ୍ଷ ଟଙ୍କା ଦେବି 5 লক্ষ ହଁ ଭାଇ ହଁ এ 5 লক্ষ পাই তো মু কিছু বি করি বে লম্বা নাক বুড়া সালা তু কଣ କରିବୁ বে তোতে মারিবি ব্যাগ তো পাখরে শক্তি আছে ভরপুর শক্তি ଅଛି সালা তো মা ক্ষীর পিকি আসিଛୁ বে এ মো মা ক্ষীর পিনি বুয়া ক্ষীর পি ঠিক আছে প্রস্তুত হয়ে যা সালা বুড়া টাকা আছে দেখে নেবে মু বি দেখে বুড়ি গলি রে বুয়া পয়সা লালসা না सुना हो बोल लेली ई पिला के पारसी के मुई ई पिला के नहीं पारे मुई ई पिला मुके चिपकी করে খেয়ে দেবা জানো যত ई पिला तो तार भुंजा के देखो और मोर भुंजा के देखो सोते पिला सन मार लगी पारसी के नहीं लगी पारे हेले भाव मोर भंजार आदेश है मुई तृतीया जुगर हनुमान हेले के करबो राम के भी हाँ बोलबाटा और सीता के भी हाँ बोलबाटा बोएक सॉरी वाला मोर आज मुई मोरबाटा फाइनल ये पिलार कथा যদি মানলি মানে মোর ভঞ্জার কথা ই পিলা মুখে চিপকি দেবা আর যদি নেই ধরলি মোর ভঞ্জার কথা ই পিলা দেবা মুখে উচকি দুই বাট ফসি গলি হেলে मोर भंजार आदेश है मुई भी कम लोग नहीं से जानू तो पिला 10 चापर देले गोटे चापर भी तो देवी एंता चापर देवी रे पिला हकी है नी अरे पिला जे मोरबा टाटा मुसियोरे ना हो एटा ठकू चहंती बोली करी बांधी बुंदा हसी बुआ ई पिला क्या कहते पुनी मारी दवा मोके नहीं मार बुआरा बुआ ब्याम फ्याम टिके हो जाओ भंजार आदेश के तो मोके मानबा के पड़वा ब्याम टे करछे और मोर भंजा नटी का आशीर्वाद नसे ना मामो ए मामो बे पशु शैतान
তো মামুটা মই হাতର ମାଡ଼ ଖାଇ এই ଜାଗା ଛାଡ଼ି ଚାଲିଗଲା ଯଦି ତୋର